เออ ขึ้นให้มันวิดนี้เนาะ แม่นเด้ วิดก๊อกนี่ คือบ่เฮ็ดหาเอาไว้ให้งัวกิน อยู่ใกล้วัดนี้จังเอามันพาขุดตัวนี้ก็มันปลูกตัวนี้กันบ่เอาให้ทั่ว เสร็จหัวอ้อมบนนี้เลย เออ โอ้ ให้นะ แสดงว่าเรามีแผนการเด้อนี่เนาะ คนหาเงินมีได้ มันก็บ่ได้ หาเงิน ย่านบ่ ปกติหาก็ได้เนาะ ดีก็มีใจให้เพิ่นอยู่บ่ เอาเว้าให้ดีเลย จริงจังได้จริงจัง จริงจังแท้ บ่แม่นว่า เพราะว่าก่อนมานี่อ้ายเห็นเจ้าหยอก หยอกไปเบิด ก็อ้ายสิถามหั่นน่ะ เห็นมื้อน่ะสร้างเจ้าน้ำมากะติ สร้างเจ้าน้ำมากะ น้องนิวแล้วนี่ น้องนิวนี่มีใจให้อดีตแล้วซะ เพิ่นนี่มีใจให้น้องนิวนะ แต่ว่า โดย บ่ฮู้ว่าทางนี้นี่สิหยอกเล่นซื่อๆบ่ หรือว่าแนวใดกะบ่ฮู้ทาง หยอกแท้ หยอกแท้ อย่าแต่บ่าวนิวแล้วบ่หยอกเนาะ เรามีผู้สาว อย่าเรามีผู้สาว หยอกแท้นี่ หยอกแท้ เออ เราสิหยอก แท้ แม่น หยอกแท้ หยอก เอฟซีสิงงอยู่แล้วเราหยอก หยอกแท้ๆบ่ เด้อครับ เคยมีผู้บ่าวอยู่บ่ บ่ ยังบ่เคยมีจักเทื่อ เว้าอีหลีนี่ แท้ เออ เคยบ่ลมผู้บ่าว ลมในโทรศัพท์ลมอยู่ ลมแต่ในโทรศัพท์ โดย แต่ยังบ่เคยแบบไปหามาสู่กัน โดย เออ ก็ได้ว่า อย่างว่าเคยมีผู้บ่าวผู้แพรวมาจีบอยู่เฮือนซานเนาะ เว้าบ่ได้คนงามปานนี้ก็สิถามหั่นนะ ว่าน้องเพิ่นก็หน่อย เจ้าว่าสาวงามประจำหมู่บ้านที่ซ้ำจักนี่ จังว่าอยู่เด้อนี่ อ้าว เป็นยังไงมาบัดนี้ ยังคือว่าสาวสี่กระดูกกระเดยนะบัดนี้ สิเฮ็ดหยังอันนี้นี่ สวนผัก เฮ็ดสวนผัก โดย เออ สิเฮ็ดไปแบบใดนี่ สวนผักนี่อ้อมเบิดเพืองเลยบ่ บ่ ฮะ บ่ บ่ได้อ้อมเบิดเพืองเลย โดย สิเฮ็ดเอาคาได้ซะ คาตัวอ้อมนี่นะ คาแต่ตัวอ้อม แต่กอกหั้นบ่ โดย คือเฮ็ดแนวนี้อันนี้เนาะ คือว่าอันตัวนี้นี่เอายับออกมาอีก พี่ ซึ่งนี่เลยโลด คันว่าเสร็จน่ะเนาะ จะว่าบ่อยใด โดย นี่นะ ตัวนั้นถอนออกมาบ่เลย ถอนเลย พี่ เนาะ คาต้นไม้พี่ว่าเนาะ เอาแต่คาต้นไม้มานี่ แล้วก็ยาวลงนี้นี่ อ้อม อ้อมมาหัวหน่อยนึง อ้อมไปก๊อกเลยนะ นี่แหละเฮาว่านี่เนาะ มานี่นี่ บ่ แม่น หรือว่าเอายับลงไปอีกหน่อยนึงก็ได้นะ เอาให้มันวิดต้นไม้นิดนึงนี่ เอา เออ เอามาหั่นเลยก็ได้ สิเป็นหยัง นี่ มานี้นี่ คันว่าเสร็จหัว ปลูกนั่น เฮ็ดอันนี้เฮ็ดโค้งก่อนนะ มันก็จังได๋เว้ยเนาะ เนี่ย เวลาจังถอนไม้แล้วแหละเนาะ ถอนออกแล้วเนาะ ยังวะ ไผพาเฮ็ดเนี่ย ตอนนี้ ผู้บ่าวคู่สร้างคู่สาเพิ่นเนาะ โอ้ย น้องเอ้ย คู่สร้างคู่สาก็พากันเฮ็ดด้วยแบบนี้ คู่สร้างคู่สาพุ้นแหละ จักเพิ่นมีแผนว่าสิเฮ็ดแบบใดติ โดย จักเพิ่นมีแผนเฮ็ดแนวใด เออ แต่ให้ว่าม้างออกแล้วมาพังซื่อนี่เลยนี่ แม่น มาพังนี่ นี่คาต้นไม้นี่นะพี่น้องนี่ มานี่นี่ นี่ เกี่ยวไป นี่ ปิดก๊อกแล้วก็อ้อมไปพุ้น แม่น อ่ะ สบายดีเด้อพี่น้องเด้อ เออ โดย สบายดี มีแต่นั้นแหละเนาะ ลื้อน้องน้อย ถอน ถอนช่วยกัน ใครบอกชูเจ้ามันเฮ็ดหัว ผมบ่ปรึกษากันเลย เฮ็ดกับคู่สร้างคู่สาเราติ กับบ่าวนิว หรือว่า ฮะ เอายาวลงไปชี้ ตัวทางนั้นบ่เอา เนาะ เอาแต่ส่ำนี่ก็เจ้าว่าปลูกบ่เบิดแล้วบ่จัก มันหักมันห่มได้หม่องนี่ ดินมันสิขุดได้อีก ฮะ ดิน นะ มันสิงามอยู่บ่ล่ะดินแข็งแบบนี้ มันก็บ่ปานใดแล้วเนาะ มันบ่ยากดอก มันถึกน้ำน่ะมันก็งามเองดอกดิน เอาหาฝุ่นหาหยังมาใส่เอา เฮาย่านมันกว้างโพดหั่นติ โอ้ เพื่อเราปลูกหมากแตงแน่ เออ กะว่าสิปลูกหลายอย่างอยู่บ่ คันว่าแบบว่าทั้งพ่อเราอันนั้น เอาหลักใหญ่มาเฮ็ดมาตรฐานเลยเด้อ เนาะ ให้มันอยู่กุ้มหลายปี เนี่ยได้จังพังติอันนี้เนาะ เออ รื้อออกเลย เฮ็ดจบดี เอาเสามาดีๆ เนาะ ให้มัน เสาส่ำคา ส่ำคานี่ อันนี้นี่บ่ส่ำคาก็ส่ำนี่ก็ได้แหละเนาะ ไปซะ มีแต่ว่าแล้วจังเฮ็ดก็ได้ซะเนาะ มันแดดแน่พี่น้องเอ้ย แดด เออ ย่านน้องเพิ่นฮ้อน ย่านน้องเพิ่นสิดำจังหน่อย เริ่มดำเลยเด้ เริ่มมาได้ฮะ ตากแดดหลาย แต่กี้ซุมอ้ายบ่ได้มา แต่ว่าบ่ได้ตากแดดซ้ำบ่จัก ไปหาอันเขียดก็ไปหาแต่กลางคืนบ่จักบ่ ไปหาแต่ตามฮ่มบ่ เออ หาขวดแต่ตามฮ่ม อันนี้ตื่นตากแดดอยู่บ่ได้เลยเนาะ ไป เบิ่งพี่น้องเอ้ย เข้าฮ่มก่อน ใส่ ลืม แป๊บนึง เออ ลืมมันนี่พี่น้อง เอาพี่น้องเนาะ ทักทายสบายดีเด้อพี่น้องเด้อ สบายดีกันช่วงแดดแห้งๆ แน่ มื้อนี้สิฮ้อนๆ แน่พี่น้องเอ้ย ทางทีมงานเข้ามากินนี่กับเพิ่นออกไปแล้วพี่น้องเนาะ ยังเหลือแต่น้องปัดไซกับบ่าวไล่พี่น้องเนาะ หิวข้าวแล้วบ่เด้ กินบ่ขนม กินก่อนแม่ อย่าบอกฮะ โอ้ย อย่าได้ ถ่ายกินพร้อมกัน ถ่ายกินบ่ กินข้าวก่อนบ่ฮะ หิวเลย กินบ่ โอ้ อยากรู้ เจ้าอยู่ไปทางไหนฮะ เฮาว่าสิลงไปนี่ แป๊บนึงนะสายเด้อ เดี๋ยว เดี๋ยว เออ ไปพี่น้องเนาะ ยังอยู่นี่แหละพี่น้องเอ้ย เออ อันนี้เพิ่นบ่าวไล่เฮ็ดคักแหละเนาะ คือเฮ็ดฮั้วอ้อมมาเบิดนี่ใหญ่โพด ยันปลูกบ่เบิด แม่ก็ยังบ่มาเลยบ่ แม่บ่ได้มาแล้ว มันก็มื้ออื่น โอ้ มื้อ ไว มื้ออื่นพู้นบ่ มื้อนี้มื้อไว มื้ออื่นมื้อแตง เออ น้องลุง ไปใส่เฮาบัดนี้เนาะ แม่ตู้จะอยู่เถียงอยู่บ่ ซ่ำนี้นี่ อยู่ อยู่บ่ เออ ว่าจะมันให้เจ้าพาไปเบิ่งเถียงแล้วเฮาแหละปะ เอาปะ ใส่ในกรุ๊ปเจ้า เจ้าบ่แดดบ่ อยู่เทิง เอาไป เอาไป ย่านเจ้าแดด อ้ายบ่เป็นหยังดอก อ้ายสีทนได้ แดดก็สู้ เอาพี่น้องเอ้ยเนาะ ว่าสิไปหาแม่ตู้เพิ่นกินอีกก็ย่านเพิ่นบ่อยู่ช่วงบ่ายเนาะ เดี๋ยวมีโอกาสจังไปพี่น้องเอ้ย มา น้องน้อยเพิ่นว่าสิ อันนี้ หื้อเฟืองหื้อหยังว่าซั่นกับพ่อเพิ่น เดี๋ยวมาซอยกันพี่น้องเอ้ย เออ เพิ่นสิหื้อขึ้น สิเฮ็ดฮอดไซหัวนี่พ่อ ตัวนี้บ้านนี้แหละ นี่แหละ เออ เอาแบบผู้ได้วิดกอกเนาะ หื้อเฟืองขึ้นบ่ เอา ซอยกัน ซอยกันซะ พอดีเห็นเจาะกับเจาะชะบอนเฟืองเนาะ เออ เนี่ยมันหื้อเอา ยับไปเอา เพิ่นสิเฮ็ดสวนพี่น้องเนาะ เฮ็ดสวนปลูกผัก เด้อ แม่ เอา น้ำก็แกงไป กวาดไป กวาดไป มา มันให้ผู้คนได้กิน ที่กินปลา มันขึ้น ไถ ฮ้อนซ้ำมื้อนี้เนาะ บัดสิฮ้อน ฮ้อนบัดเดียวนี่ โอ้ เฟืองก็บ่ได้เห็นพากันเฮ็ด อัน บ่ได้มีเหล้ามีหยังใส่บ่ บ่ เออ เออ ขึ้นให้มันวิดนี้เนาะ แม่นเลย ปิดก๊อกนี่ คือบ่เฮ็ดหาเอาไว้ให้งัวกิน มันบ่มีงบ ฮะ บ่มีงบเฮ็ดห้าง ว่าติเฮ้ย ตัดไม้ยังธรรมดานี่ก็ได้แต่ว่าเนาะ ได้อยู่เนาะ บ่มีสังกะสีเนาะ โอ้ย เอายังแอม เจ้าเฮ็ดเป็นบ่พ่อ เป็นหยัง เจ้าเฮ็ดเป็นบ่ห้างเครื่อง ห้างเลยนะครับ บ่ฮู้หั่นเด้ บ่มีเพื่อน เพราะว่าให้ควายกิน เลี้ยงให้ควายกิน เดี๋ยวควายกิน แม่ก็มื้อ ควายเราบ่ได้หลายหรอก บ่ นี่ งัวสามตัวแล้ววะ ควายมีบ่ บ่มี ไป พอดีเอารถไปเลย แม่ก็เมือมื้ออื่นผู้ว่าเพิ่นมาพ่อ เออ มื้อนี้หามื้อหยังเกาะ มื้อไหว้ วันจันทร์ มื้อไหว้ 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 เด้อ เออ ไหว้คือว่าหมั้นบ่ คือแนวใด ผู้ใหญ่พาบอกหมู่บอกอิหยัง เออ บอกหยัง เตรียมงาน เตรียมงาน มื้อนี้มื้องานแต่ง มื้อแท้ เอา พ่อนี่ก็ปลูกผักเป็นบ่เจ้ากะ ปลูกผักบ่ เป็นบ่ เออ มีน้ำก็พอได้อยู่ ปลูก คือปลูกวันนั้นมาเลย เจ้าว่าปลูกตัวนะ หมากโมหมากแตงนะ เจ้า เออ หมากเพชรเด้ ไผปลูกหมากเพชรนะ ผู้หญิงเขาหั่น เมียบ่ แม่ปลูกที่ เบิ่งก็คือสิดุอยู่พี่น้อง ไอ้สวนเราก็เต็มอยู่ น้ำอยู่ใกล้วัดนี่จังหวะมันพาขุดตัวนี้ก็มันปลูกตัวนี้กัน บ่เอาเห็ดหัว เศษหัวอ้อมบนนี้เลย เออ โอ้ ให้นา แสดงว่าเรามีแผนการเด้อนี่เนาะ คนหาเงินมีได้ มันก็บ่ได้ หาเงินซื้อสังกะสกกะสี หาก็ได้นำหมู่นี่แหละ นี่แหละ ได้พอได้หมู่ โดย ตัวสิจ้างหมู่กัน หมู่เอาเม็ด คุณมาเฮ็ดหยังกันนะ ก็บ่เขียด คุณเอาเขียด กินดีกว่า เอา ขุดซะ เจ้าว่ากบไปจักเนาะ เบิ่งดู ฮูเขียดบ่แบบนี้ ฮูเขียดฮูกบบ่ ปู ฮูกระปู กระปูเก่าแล้วพอได้จี พ่นบัดนี้พ่อ ขึ้นเทิงเลย กวาดขึ้นไว้เทิงก่อนบัดนี้ เอาตัวเทิงขึ้นก่อน ดึงไปก่อนบัดนี้ แล้วก็จะเอาตัวลุ่มไปอีก คันมันได้กบไปให้อ้ายเด้อ เด้อ เจียวปิ้งสู่บ่าวไร่กินนี่ ยังบ่ได้กินฮอดข้าวเที่ยงได้นี่ โอ้โห บ่เฮ็ด ชูเจ้ากินแล้วบ่ชูเจ้า บ่เฮ็ดกินชูอ้ายนี่เนาะน้อย อ๋อ บ่ยากดอก มีอยู่ ชูเจ้ากินแล้วบ่ซะ ยัง เด้อ บ่ยากนำดอกชูเจ้า ปิ้งอันนั้นดวงอ้ายมา มีอยู่ เดี๋ยว อ่ะ ช่วยกัน ช่วยกันพี่น้อง มีบ่เฮ้ย เอาจังใด เงียบกิ๊บ บ่มี บ่มีซ้ำ เอาแล้ว ขุดบ่เถิง ขุดบ่เถิงคือบ่มี โอ้ย นางน้อย ยอมเลย เด้อ มันอยู่เลิกบ่ แม่น ลาวเฮือขึ้นเตรียมเฮ็ดสวนผักพี่น้องเนาะ เพิ่นสิปลูกผัก เฮ็ดฮั้วมันไว้ก่อน แล้วก็จั่งค่อยขุดนานขุดหยังเนาะ อ้ายได้คิดว่าทีแรกว่าเฮ็ดอยู่ไฮ่พุ้นใด คิดว่าจะเฮ็ดอยู่พุ้น เฮ็ดกว้างเติบบ่ซะ บ่พอวิดแล้วบ่ซำนี้ ได้แล้ว เออ ประมาณนี้เนาะ ประมาณค่านี้เนาะ ดีวิดฮั้ว เฮาเฮ็ดใหม่ขยายใหม่ ปลูกใหม่ พอขุดจะปลูกเด้ เฮ็ดกว้างมันไกลเฮา ที่เขา โดย โดย มอสี ไปซะ น้องน้อยเข้าฮ่มก่อนก็ได้ ให้พ่อเพิ่นเฮ็ดซะ เพราะว่าย่านน้องเพิ่นแดดแฮงขนาดพี่น้องมื้อนี้ ย่านน้องน้อยดำ เอ้ย ฮ้อนเนาะมื้อนี้ โอ้ย บัดมื้อเพิ่นฮ้อนกะ ฮ้อนอยู่นี่ จนสิเป็นวิน บัดฮ้อนกะฮ้อน พอเถาะ จนจะไหม้ แห้งๆ พี่น้องเอ้ย มื้อนี้คนมาหาหลายเติบบ่ เออ ได้ฮ้อนบ่ ได้ แม่ติ เราสิดำ แล้วบัดนี้เนาะ ผู้สาวนิวดำแล้วพอแฮงเนาะ ใช้งานสาวนิวหลาย เบิ่งถามน้องน้อยก่อนเนาะ ยังก่อนสิ สิย่านบ่ ถามมาดีก็มีใจให้เพิ่นอยู่บ่ เอาเว้าให้ดีเลย จริงจังได้จริงจัง จริงแท้ บ่แม่นว่า เพราะว่าก่อนมานี่อ้ายเห็นเจ้าหยอก หยอกไปเบิด ก็อ้ายสิถามหั้นนะ เห็นมื้อน่ะสร้างเจ้าน้ำมากะติ สร้างเจ้าน้ำมากะ น้องนิวแล้วนี่ น้องนิวนี่มีใจให้อดีตได้ซะ มีใจให้น้องนิวนะ แต่ว่า โดย บ่ฮู้ว่าทางนี้นี่สิหยอกเล่นซื่อๆบ่ หรือว่าแนวใดก็บ่ฮู้ทาง หยอกแท้ หยอกแท้ อย่าแต่บ่าวนิวแล้วบ่หยอกเนาะ เรามีผู้สาว อย่าเรามีผู้สาว หยอกแท้นี่ หยอกแท้ เออ เราสิหยอก แท้ แม่น หยอกแท้ หยอก เอฟซีสิงงอยู่แล้วเราหยอก หยอกแท้ๆบ่ มีใจอีหลีติว่าจักอะ แม่น เนาะ สิได้อัน เป็นคู่กันอีหลีบ่เนาะ สิได้เป็นคู่ฮักกันอีหลีบ่เนาะ สิคือทางลาวใต้อีบ่พี่น้องเอ้ย น้องบองกับเป่าตูนบ่พี่น้อง โดย อันนี้ก็บ่าวนิว โดย บ่าวนิวกับน้องน้อย โดย จ้า น้องสะอิว คือทางน้องนิวนี่ อาจสิบ่แม่นคอนเทนต์ได้พี่น้องเอ้ย เออ แม่นล่ะ นิวนี่มีใจให้ดีนะ เออ แต่ว่าบ่ฮู้ว่าทางน้องเพิ่นนี่มีใจให้บ่เนาะ โดย และตอนนั้นเฮาเข้ามาแรกๆก็หยอกก็บ่ได้เนาะ หยอกก็เพิ่นอยากฮ้าย ว่าตาเขียวตาดำสิได้แท้ แต่ว่าบ่ฮู้ว่าทางน้องเพิ่นนี่มีแฟนแล้วบ่ หรือว่ามีผู้บ่าวแล้วบ่ ก็ยังบ่ฮู้ตัวนี้ บ่มี มีแต่บ่าวนิวคนเดียว บ่าวนิวคนเดียว คือบ่ คุยกันอยู่บ่ ยามมื้อคืนแชทคุยกันอยู่ห้า เด้อ ให้ถาม เคยมีผู้บ่าวอยู่บ่ บ่ ยังบ่เคยมีจักเทื่อ เว้าอีหลีนี่ แท้ เออ เคยบ่ลมผู้บ่าว ลมในโทรศัพท์ลมอยู่ ลมแต่ในโทรศัพท์ โดย แต่ยังบ่เคยแบบไปหามาสู่กัน โดย เออ ก็ได้ว่า อย่างว่าเคยมีผู้บ่าวผู้แพรวมาจีบอยู่เฮือนซานเนาะ เว้าบ่ได้ คนงามปานนี้ก็สิถามหั้นนะ ว่าน้องเพิ่นก็หน่อย เจ้าว่าสาวงามประจำหมู่บ้านที่ซ้ำบ่จักนี่ จังว่าให้เด้อนี่ เฮาก็บ่ได้ไปเลาะเบิ่งแต่ละหมู่บ้านเนาะ เออ บ้านหยังก็เพิ่นเอิ้นอันนี้ บ้านนาแพรก นาแพรกคือกัน เออ คันเข้าไปในหาบ้านหยังก็จะเว้า หนองซอง เอ้า ไปนี่ก็มีบ้านบ่ เข้าไปนี่ บ่แล้ว ถ้ามีนาคนนาหนองซองนี่ หนองบักซอง แม่น ลาวว่าซอดอัน ซอดดงเห็นพุ้น โอ้ ไปนี่นาท้ายหนองบักซอง แม่น บ้านหนองบักซอง แต่เก่าหัน บ้านหนองบักซองหัน ไปหลังเฮือน หนองบักซอง หนองเงินนี่บ่ แม่น หนองเงินทางกี้ หนองซอง ทางโฮงสีเขาเจ้าเด้ เฮือนเดี๋ยวนี้แหละมันบ่แต่คน โดย ค่อยลงไปจนหลง จะขึ้นไปคนเดียว มันเจริญน่ะเด้ มันเจริญเลย นับมื้อแฮงสิมีแต่เฮือนแต่บ้านคนเนาะ แถวนี้นี่ก็อีกบ่ดนแล้วนี่ แต่เก่าหันนาแถวดงเห็น เออ แต่เก่ามีแต่นาแถวบ้านนาแพกมันนั่น โดย แบบเขาขอเขาซื้อ แต่เก่ามันบ่แพง ราคาห้วยเดือไปนี่สายขึ้น มีแต่นาบ้านนาแพกมันแล้วเขาซื้อเขาขาย จักหมื่น ขาย ฮะ จักหมื่น ควายตัวหนึ่ง สอง ควายตัวเดียว โอ้ บ่ได้ว่าหมื่นเนาะ คันเดียวนี่นี่ ตาหูตา คันเดียวนี่นี่เว้าเรื่องหลักแสนผู้บ่จักบ่ เฉพาะลมเฮือนนี่เป็นแสน ลมเฮือนนี่ซื่อเขาอยากขายเป็นแสนบาท เออ เดี๋ยวนี้หาได้ เออ โอ้ ตะกี้แหละ มันอยู่ไกลๆ นี่ก็เขาให้ดอก 50,000 ไกลทางไกล เสียรอยอยู่ใกล้ทางเป็นแสน เฉพาะลมเฮือน ว่าแล้วเนาะ เออ แนวนั้นแหละ ดินนี่นับมื้อนับแพงขึ้นนับมื้อพี่น้องเนาะ คือฮู้ ดินดอนตอนหญ้า คันผู้ใดมีหลายนี่รวยเนาะ เพราะนั่นแม่มาเนี่ยมันบ่คุ้มกินเลย เออ ใช้พอเฒ่ากับมันบ่คุ้ม ลงจากเพิ่นล่ะ โดย ลงจากเพิ่นก็ต้องการให้พ่อแม่เด้อ ขายลูกสาวมานี่นะ คันว่าไผมีดินแคมทางใหญ่นี่เฮงกระเต็ก รวยเสีย แม่นเศรษฐีเลย ทีแล้วก็ขอนำแม่ แม่ให้เอา คือนั่น จานหนึ่ง สำนองสายฟ้าหาก็ขาย คันว่า นี่เพิ่นก็ไป คันว่าเป็นของลาวเบิดหาก็ได้หลายล้านบาทเติบได้หั่นเนาะ แต่ว่ามันบ่แม่นของลาวเบิดนั่นแหละครับพี่น้องเอ้ย แล้วก็ แต่ว่าบ่แม่นของลาวเบิด เป็นของอันไอ้น้องลาวหั่นแหละ ยังบ่ได้แบ่งกันของอันนั้นก็ได้ หลัดเนามันเป็นพวกเพิ่น ไปซะพี่น้องเอ้ยเนาะ คลิปนี้ก็บ่มีหยังหลาย ก็ทางน้องน้อยกับพ่อเพิ่นก็กำลังเตรียมเฮ็ดฮั้วพี่น้องเนาะ เฮ็ดฮั้วสิปลูกผักปลูกหญ้านี่แหละพี่น้องเอ้ยเนาะ มีแต่ว่าเฮาก็สิซอยเพิ่นซอยกันเฮ็ดนี่แหละพี่น้องเนาะ ได้ซอยได้ก็ซอยกันไป ไปมาอีก อาจารย์ มาบ่ ไปอยู่ดีมีแฮงเบิดสุขุสุคนเด้อพี่น้องเด้อ สำหรับคลิปนี้ พี่น้องเด้อ ผิดพลาดประการใดก็ขอโทษขออภัยนำหลายๆ สบายดีพี่น้อง ไป พบเจอกันคลิปใหม่พุ้นแหละ